여러분은 캠핑 다녀서 가장 아쉬웠던 적이 어떤 때인가요? 깜빡하고 캠핑 장비를 집에 두고 왔을 때인가요? 아끼던 캠핑 용품이 망가진 후였을까요? 아니면 텐트에 구멍이 났을 때? 여러 가지 아쉬움이 있었을 테지만 저는 이럴 때 제일 아쉽더라고요. 바로 예보에도 없던 비가 갑작스럽게 와서 불멍을 못할 때, 이때 정말 아쉽더라고요. 제가 처음 가족 캠핑을 했을 때 친구의 도움으로 시작했어요. 그리고 아이들도 밖에서 자연과 함께 뛰어놀고 친구도 사귀고 그리고 살아있는 뱀과 개구리도 보고요. 어둑어둑 해가 질 무렵 저녁 준비하고 있었는데 갑자기 비가 억수로 쏟아지더라고요. 그때 딱 저녁 식사 시간에서 잠자기 직전인 매너타임 전까지요. 캠핑은 여러 즐거움이 있지만 저는 꼭 우리 아이들에게 이걸 느끼게 해주고 싶었어요. 모닥불을 피워서 장작 타는 소리와 따뜻하게 전해지는 그 온기를 느끼게 해주고 싶었는데 그렇게 하지 못했어요. 그래서 정말 아쉬웠던 캠핑 중에 하나가 처음 시작했던 캠핑입니다. 그렇다고 텐트 안에서 장작을 태울 수 있는 건 아니잖아요. 텐트 다 구멍 나고 자칫 화재가 날 수가 있는데도요. 그래서 제가 여기저기 기웃거리면서 비나 바람이 불 때도 텐트 안에서 불멍을 조금은 어렵지만 연멍을 할 수 있는 감성 있는 화롯대를 찾았습니다. 바로 이 녀석입니다. 이 제품에 대해 궁금하시다면 아래 고정 댓글에 링크 걸어둘 테니 클릭하시고 도움받으세요. 크기도 손바닥만한 크기에 사면이 강화 유리로 되어 있어서 정말 캠핑 감성이 돋보입니다. 이곳에 인센스 콘을 올려서 태우면 인센스 향과 춤을 추듯 올라가는 연기를 감상할 수 있습니다. 멍하니 인센스 콘이 타들어가는 모습을 보면 장작으로 태워서 불멍하는 것 못지않게 마음의 정화가 되는 듯 합니다. 또한 인센스의 향으로 후각을 자극해줘서 정말 마음이 차분해지고 머리가 정리되는 듯한 느낌도 들고요. 장작 타는 소리와 냄새도 좋지만 모닥불 옆에 이 화롯대를 두고 인센스를 태우면 불멍하시는데 더 감성을 느끼게 해줄 겁니다. 꼭 인센스만 태울 수 있는 게 아닙니다. 작은 장작도 가능하고 이곳에 향초를 올려 태우셔도 2mm의 강화 유리로 안전성을 높여줍니다. 비나 바람이 불어 텐트 밖에서 불멍을 못할 때 테이블에 올려서 잠깐이지만 작은 장작이나 나뭇가지를 올려서 불멍을 시도해 보기도 추천드립니다. 그리고 꼭 아웃도어용으로 사용할 수 있는 건 아닙니다. 크기가 작으니 집에서 향초를 태울 때나 인센스를 태우실 때 집안 인테리어 용품으로 올려놓아 두셔도 정말 잘 어울리는 제품입니다. 이 작은 미니 화롯대가 여러분들의 캠핑 즐거움을 한층 도와줄 수 있으면 좋겠습니다. 이 제품 아래 고정 댓글 링크를 클릭하시면 구매하실 수 있습니다. 감사합니다.